އައްސަލާމު ޢަލައިކުމް. ޓީވީ ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަތޮޅުތަކަށް މި ކުރެއްވި ދަތުރުފުޅުގެ ތެރެއިން މިފަހަރު އެމަނިކުފާނު ވަޑައިގެން ހަތަރު އަތޮޅުގެ ތެރެއިން އެންމެ ފަހު އަތޮޅު ތާ އަތޮޅުގަ މި ކުރިއަށް ގެންދިޔަ ކަންތައްތަކާ ގުޅޭ މަޢުލޫމާތު ގެނެސްދިނުމަށްޓަކާ ގެނެސްދޭ ޚާއްޞަ ޕްރޮގްރާމް. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ތާ އަތޮޅުގަ މީހުން ދިރިއުޅޭ 13 ރަށަށް ވަޑައިގެންފަ. ރައީސްގެ މި ދަތުރުފުޅުގެ އެންމެ ބޮޑު ބޭނުމަކަށް ވެގެން މިދަނީ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރުމާ އަދި ހަމަ ރަށްރަށަށް ތަރައްގީގެ ގޮތުން މި ބޭނުންވާ ކަންތައްތަކާ ގުޅޭގޮތުން ކައުންސިލާ ރަށުގެ ރައްޔިތުންނާ މަޝްވަރާ ކުރެއްވުން. މި ޕްރޮގްރާމްގަ ބަލާލާނަން ރައީސުލްޖުމްހޫރިއްޔާ ރަށްރަށުގެ ރައްޔިތުންނާ މުޚާޠަބް ކުރައްވާ މި ދެއްކެވި ވާހަކަފުޅުތަކާ އަދި ހަމަ އޭގެ އިތުރަށް ފެށިގެން މިދިޔަ މުހިއްމު މަޝްރޫޢުތަކަށް. ރައީސްގެ ދަތުރުފުޅުގަ ތާ އަތޮޅުން އެންމެ ފުރަތަމަ ވަޑައިގެންފަވަނީ ތާ ބުރުނީއަށް. ބުރުނީގަ ވަނީ ތިން މަޝްރޫޢަކާ ގުޅޭ މަސައްކަތްތައް ކުރިއަށް ގެންދަވާފަ އަދި ހަމަ އޭގެ އިތުރަށް ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވި. ބުރުނީގެ ތަރައްގީއަށް ހުރި ހުރިހާ މަޝްރޫޢުތަކަކީ ސަރުކާރުން ވަރަށް ސަމާލުކަމެއް ދީގެން ކުރިއަށް ގެންދާނެ މަޝްރޫޢުތަކެއްކަން ހަމަ އަޅުގަނޑު ދަންނަވަން. ވަރަށް ގިނަ ދުވަސްވެފަ ރަނގަޅަށް ހިނގާ ނުގަނެ ބައެއް މަޝްރޫޢުތައް އެބަހުރި. މީގަ އެކި ކަހަލަ ދަތިތައް، އެކި ކަހަލަ ކަންކަން ދިމާވެ ލަސްވެގެން ދިޔަ. ބަނދަރު އެއީ އެންމެ ގިނަ ދުވަސްވީ އެންމެ ކުރީ ޒަމާނުގެ ބަނދަރެއް. އެކަން ވެސް، މި އެކަން އިރާދަކުރެއްވިޔާ މިހާރު ބައެއް ބަދަލުތައް މި ގެންނަން ކައުންސިލުން ރައްޔިތުންގެ ފަރާތުން އެދިވަޑައިގެންފަ ހުރި ބައެއް ބަދަލުތައް ޑިޒައިނަށް ގެނެވި. އެކަމާ ގުޅޭ އީއައިއޭގެ މަސައްކަތް މިހާރު ނިމުމަކާ ހަމަޔަށް އެ ޕްރޮސެސް އެ ދަނީ. ދެން އަމަލީ މަސައްކަތް މި ހަމަ އެއްވެސް ކަހަލަ އިޝޫއެއް ނެތި ފެށިގެންދާނެ. އެހެންވެ ބަނދަރުގެ މައްސަލަ އިރާދަކުރެއްވިޔާ ހަމަ އަމަލީ ގޮތުން ހައްލުވުމުގެ މަރުހަލާ މިހާރު ދާދި އަވަހަށް ފެނިގެންދާނެ. ހައުސިން ޔުނިޓް އެޅުމުގެ މަޝްރޫޢުތައް ވެސް ކުރިއަށް ގެންދަން މަސައްކަތް މި ކުރަނީ އެކި ގޮތްގޮތުން ހައުސިން ފޯރުކޮށްދިނުމަށްޓަކާ. އާދެ، އެހެންވީމަ، އިރާދަކުރެއްވިއްޔާ، މިގޮތުން ވިޔަސް އަދި ލޯން ސްކީމްގެ ތެރެއިން ވިޔަސް ތިބޭފުޅުންނަށް ފުރުސަތު ހޯދާ ދިނުމަކީ ސަރުކާރުގެ ވިސްނުން. މި ގެދޮރުގަ ހައުސިން، މި ހައުސިން ޕްރޮޖެކްޓް ނޫނީ ހައުސިން ޔުނިޓް ޕްރޮޖެކްޓްތައް އަޅާ އިރުގަވެސް އަޅުގަނޑުމެން ބައެއް ރަށްރަށުގަ މި ވަކި ތަނެއްގަ އެޅުމުގެ ބަދަލުގަ އަމިއްލަ ގޯތީގަ އެބަ އަޅާދެން ގެ، ތިން ކޮޓަރީގެ ހައުސިން ޔުނިޓްތައް އެބަ އަޅާދެން. ހަމަ ބައެއް ރަށްރަށުގަ އެކަހަލަ މަޝްރޫޢުތައް އެބަ ކުރިއަށް ދޭ. އަދި ނިމިގެން ހަވާލުވެސް އެބަ ކުރެވޭ. އެގޮތުން އެހެންވީމަ މިއަންނަ އަހަރުގަ ބަޖެޓުގެ ތެރެއިން ހިމަނާގެން މި ކައުންސިލުން ރައްޔިތުންގެ ޚިޔާލު ހޯއްދަވާ ހުށަހަޅުއްވާ ގޮތެއްގެ މައްޗަށް ބިނާކޮށް، ވަކި ތަނެއްގަ އެޅުމަށް ނޫނީ އަމިއްލަ ގޯތީގަ އަޅާ ގޮތަށް ވިޔަސް، 30 ހައުސިން ޔުނިޓުގެ މަޝްރޫޢެއް އިރާދަކުރެއްވިޔާ މިއަންނަ އަހަރު އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. ދެވަނަ ރަށެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންފަނީ ތާ މަޑިފުއްޓަށް. މަޑިފުށީގަ ހަ މަޝްރޫޢަކާ ގުޅޭ ކަންތައްތައް ކުރިއަށް ގެންދެވިއިރުގަ، އެ ރަށަށް ސަރުކާރުން ވަނީ ފަޅު ރަށެއްވެސް ހަމަޖައްސާ ދެއްވާފަ. މީގެ ބޭނުމަކަށް ވެގެން މި ގެންދަނީ ހަމަ ރައްޔިތުންނަށް އެކި އެކި އިޤްތިޞާދީ ކުރިއެރުންތައް ހޯދާދިނުމަށްޓަކާ މުހިއްމު ވަސީލަތެއްގެ ގޮތުގަ ބޭނުން ކުރުން. ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ރަށުގެ ރައްޔިތުންނާ ވެސް ބައްދަލު ކުރައްވާފަ. މިރަށުގެ ބައެއްގޮތުގަ މިރަށަށް، މިރަށުގެ އިހްތިސޯސް ތެރެއަށް އެ ދެ ފަޅުރަށް ހިމަނަން ބޭނުންވީ ހަމައެކަނި ލިޔެކިޔުމުގަ ބާއްވާކަށެއް ނޫން. އެއަށްވުރެ މާ ބޮޑަށް ވިސްނަވާފަ، ދުރަށް ވިސްނަވާފަ. ދެމެހެއްޓެނިވި ތަރައްގީއެއްގެ ތެރެއިން ތިބޭފުޅުންނަށް ކަންތައްތަކެއް އިޤްތިޞާދީ ގޮތުން ޚާއްޞަކޮށް ހޯދުމުގެ ޕްލޭން އޮވެގެން، އެގޮތަށް މަސައްކަތް ކުރުމުގެ ގޮތުން މަސައްކަތް ކުރުމަށްޓަކާކަން އަޅުގަނޑަށް އިނގޭ. އެހެންވީމަ އެ ވައުދުވީ، އަދި އެ ވައުދު ފުއްދުމުގެ ގޮތުން މި ކަންކަން ކޮށްދީ، މިއަދު މި ހަވާލުކުރީ. އަދި މިހާރު ވާނީ ހަމަ ރަސްމީކޮށް ގެޒެޓް ވެސް ކުރެވިފަ. އެހެންވީމަ ރަސްމީކޮށް ހަމަ މިހާރު އެއީ ތިބޭފުޅުންގެ ތަންތަން އެގޮތަށް ހަމަޖެހިގެން އެދިޔައީ. އަޅުގަނޑު ޔަގީންކުރަން ރައްޔިތުންގެ އުފާފާގަތިކަމަށް ހެވާ ލާބަޔަށް މުސްތަގްބަލަށް މި ދެ ރަށުގެ ބޭނުން ހެޔޮގޮތުގަ ޕްލޭންކޮށްގެން ކުރައްވާނެކަން. ސަރުކާރުގެ ތެރެއިން ދޭންޖެހޭ އެއްވެސް ކަހަލަ ހުއްދައެއް، މިސާލަކަށް ތިބޭފުޅުން އެތަނަށް ކުރާ ޕްލޭންގަ ކަންކަން ކުރުމުގަ ވަކިވަކިން އިންޑިވިޖުއަލީ ނަގަންޖެހޭ ހުއްދަ ހުންނާނެ، ހުރެދާނެ. އެ ހުރިހާ ހުއްދައެއް ވެސް ލިބޭނެ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންގެ މަސައްކަތް ދެން ފަށައިގަންނަންވީ، ކުރިއަށް ގެންދަވަންވީ، ސަރުކާރުން އޮންނާނެ ތިބޭފުޅުންނާ އެކީގަ. ތާ އަތޮޅުގެ ތިންވަނަ ރަށެއްގެ ގޮތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވީ ތާ ވިލުފުއްޓަށް. އެރަށުގަ ބައެއް މުހިއްމު ބޮޑެތި މަޝްރޫޢުތައް ވަނީ އިޢުލާން ކުރައްވާފަ. އެގޮތުން ރަށުގެ އެއާޕޯޓް ތަރައްގީކުރުމުގެ މަސައްކަތް އެމްއޭސީއެލްއާ ހަވާލުކުރެވިގެން ދިޔައިރު، އެ މަސައްކަތް 2 އަހަރާ ބައިގެ ތެރޭގަ ނިންމާނެ ކަމަށް ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފަ. މީގެ އިތުރަށްވެސް ރަށުގަ 100 ހައުސިން ޔުނިޓް އިމާރާތްކުރުމާ އަދި އެކި ދާއިރާތަކުން މުހިއްމު މަޝްރޫޢުތަކެއް އިޢުލާން ކުރައްވާފަ. ހުރިހާ ވައުދެއްގެ ތެރެއިން ވެސް މިރަށުގެ ރައްޔިތުންނަށް ހަމަ އެންމެ މުހިއްމު ކަމަކީ އެއާޕޯޓުގެ މަޝްރޫޢު. އިރާދަކުރެއްވިއްޔާ މިހާރު އެ އެއާޕޯޓް އެޅުމަށްޓަކާ ރައްޔިތުން ބޭނުންވާ ތަނުގަ އެއާޕޯޓް އެޅުމަށްޓަކާ ބިން ހިއްކުމުގެ މަސައްކަތް އަމަލީ ގޮތުން ފެށިފައިވަނީ. މި އެއާޕޯޓަކީ 1800 މީޓަރު ދިގު ރަންވޭ އެޅިގެންދާނެ އެއާޕޯޓެއް. އަދި މި އެއާޕޯޓުގެ އެންމެހާ މަސައްކަތްތަކެއް ބިން ހިއްކުމާ، ހިއްކާ ބިން ހިމާޔަތްކުރުމާ، ރަންވޭ ހެދުމާ، ޓާމިނަލްއާ ދެން ހަމަ ޖުމްލަކޮށް ހުރިހާ މަސައްކަތެއް މާދަމައިން ފެށިގެން މި ހުރިހާ ކަމެއް އެއްކޮށް ނިންމާ، އެންމެ ގިނަވެގެން 30 މަސްދުވަހުގެ ތެރޭގަ، އާދެ، 2 އަހަރާ ބައިގެ ތެރޭގަ، އެންމެ ގިނަވެގެން 2 އަހަރާ ބައިގެ ތެރޭގަ މަސައްކަތް ނިންމާ މި އެއާޕޯޓް އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހުޅުވާނަން. އެއަށްވުރެ ލަހެއް ނުވާނެ، ވިޔަސް ވާނީ އަވަސް. ސަރުކާރުން ވަރަށް އިސްކަމެއް ދޭ މަޝްރޫޢެއް މީ. ސަރުކާރުން ވަރަށް އިސްކަމެއް ދީގެން މި މަސައްކަތް މި ކުރިއަށް ގެންދަނީ. އާދެ، މި މަސައްކަތް ކުރިއަށް ގެންދާނީ މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑްގެ ފަރާތުން. މި އެއާޕޯޓް އޮޕަރޭޓް ކުރާނީ ވެސް އެ ކުންފުނީގެ ފަރާތުން. އެހެންވީމަ، އެކަމުގެ ހުރިހާ ކަމެއް ވަރަށް ފުރިހަމަޔަށް، ވަރަށް ތަރުތީބުން ހިނގަމުން ދާނެ. ރައީސްގެ ދަތުރުފުޅުގެ ހަތަރުވަނަ ރަށަކީ ތާ ކަނޑޫދޫ. ކަނޑޫދޫގަ ހަތަރު މަޝްރޫޢަކާ ގުޅޭ ކަންކަން ކުރިއަށް ގެންގޮއްސަވޭ. އެ ރަށަކީ ހަމަ ފާހަގަކޮށްލަން ދަނޑުވެރިކަމުގަވެސް ހަމަ ރާއްޖެއަށް މަޝްހޫރު ރަށެއް. ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވި ޔަގީންކަމަކީ، އެސްޓީއޯއިން ސަރުކާރުން ބައެއް އަސާސީ ކާބޯތަކެތި ގެނައުމަށްޓަކާ މަސައްކަތް ފެށި ނަމަވެސް، ދަނޑުވެރިންނާ އަދި ހަމަ މި ރަށްރަށުގަ މި އުފައްދާ ދަނޑުތަކުން މި އުފައްދާ ތަކެތި ވިއްކުމުގަ އެއްވެސް ދަތިކަމެއް ނާންނާނެ ގޮތަށް އެކަންކަން ކުރިއަށް ގެންދަވާނެ ކަމުގެ ޔަގީންކަން އެމަނިކުފާނު ވަނީ ރައްޔިތުންނަށް ދެއްވާފަ. ޕީއެސްއެމްގެ ޓީވީ ޗެނަލްތަކާ ރޭޑިއޯ ޗެނަލްތައް މިހާރު ޕީއެސްއެމް އެއާ އެޕްލިކޭޝަނުން ތިޔަ ބޭފުޅުންނަށް ހިލޭ ބަލާލެވޭނެ، އަދި އަޑުއަހާލެވޭނެ. ދުނިޔޭގެ ކޮންމެ ތާކު ހުރެގެން ކޮންމެ ގަޑިއަކު ޕީއެސްއެމްގެ ޗެނަލްތައް ބަލާލުމަށް އަވަހަށް ޕީއެސްއެމް އެއާ އެޕް ޑައުންލޯޑް ކުރައްވާ. މިހާރު އެޕް ސްޓޯރުންނާ ގޫގަލް ޕްލޭ ސްޓޯއިން ވެސް މި އެޕް ޑައުންލޯޑް ކޮށްލެވޭނެ. الله أكبر، الله أكبر. الله أكبر، الله أكبر. أشهد أن لا إله إلا الله. أشهد أن لا إله إلا الله. أشهد أن محمدا رسول الله. أشهد أن محمدا رسول الله. حي على الصلاة. حي على الصلاة. حي على الفلاح. حي على الفلاح. الله أكبر، الله أكبر. لا إله إلا الله. اللهم رب هذه الدعوة التامة والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين. ހުއްޓިފަ މިހިރީ އެންމެ އުނދަގޫވާ އެއް ކަންތައް، އެއީ ފެނާ ނަރުދަމާގެ މައްސަލަ. މިކަމާ ގުޅޭގޮތުން އަޅުގަނޑު ހަމަ ޔަގީންކަން ފުރަތަމަ ދޭން ބޭނުންވަނީ، މިކަމަށް އަޅުގަނޑުމެން ވަރަށް އަވަހަށް މައްސަލަ ހައްލުކޮށްދޭނަމޭ. ދަނޑުވެރިކަމުގެ ވަރަށް މުހިއްމު ރަށެއް މިރުސް ހެއްދުމުގަ. އަޅުގަނޑަކީ ވަރަށް ކުޅިކޮށް ކާ މީހެއް. އަޅުގަނޑަށް ވަރަށް މީރު ތިބޭފުޅުންގެ މިރުސް. ދެން ދަންނަވާލަން ބޭނުންވާ ވާހަކަޔަކީ ވަކި އަޅުގަނޑު ކުޅިކޮށް ކާތީކީ ނޫން. މި ރަށުގެ މިރުސް މި މާލޭގެ މާކެޓުގެ މި ޑޮމިނޭޓް ކުރާ މި ފަރާތްތަކަކީ. އަޅުގަނޑުމެން މި ދޭތެރެއިން އެސްޓީއޯ މެދުވެރިކޮށް 23 ބާވަތެއްގެ ތަކެތި ރެގިއުލަރ ބޭސިސްގަ އިމްޕޯޓްކޮށް ވިއްކަން ނިމުމުގެ ތެރޭގަ މިރުސް ހިމެނޭނެ. އެހެންނަމަސް އަޅުގަނޑު ހަމަ ވަރަށް ވަރަށް ޔަގީންކަމެއް ދެން، ތިބޭފުޅުންގެ ވިޔަފާރިއަށް ގެއްލުމެއް ނުވާ ގޮތަށް އެކަން ކުރާނީ. އެސްޓީއޯއިން ތިބޭފުޅުންގެ އަގުގަ، ތިބޭފުޅުންނަށް އޭގަ ހަމަ ފައިދާވާ ރަނގަޅު އަގުގަ އެ މިރުސް ގަނެގެން ތިބޭފުޅުންނަށް ބޭނުންވާ ފައިދާ ލިބޭ ގޮތަށް އެކަން ހަމަޖައްސާން ކަމުގަ ވިޔަސް ތިބޭފުޅުންނަށް އޭގެ އެއްވެސް ގެއްލުމެއް ނުވާ ގޮތަށް އެކަން ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު ދެން. ހިރިލަންދޫއަކީ ރައީސުލްޖުމްހޫރިއްޔާ މި ދަތުރުގަ ވަޑައިގެންނެވި ފަސްވަނަ ރަށް. އެ ރަށުގަ ހަމަ ތަރައްގީގެ މުހިންމު މަސައްކަތްތަކެއް ފެށިގެންދިޔައިރު މީގެ ތެރޭގަ ރަށުގެ މަގުތައް ޒަމާނީ ފެންވަރަށް ހެދުމާ އަދި ހަމަ ރަށުގަ 500 މީހުންގެ ޖާގައިގެ މިސްކިތެއް ބިނާކުރުމަށްޓަކާ އެކަމުގެ ބިންގާ ވެސް ވަނީ އަޅުއްވާދެއްވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރަށުގެ ކުރިމަގަށް މި ތަރައްގީގެ ގޮތުން ކުރެވޭ މުހިންމު ކަންތައްތަކާ ގުޅޭ މައުލޫމާތު ރައްޔިތުންނާ ހިއްސާކުރައްވާފަ. މިރަށަކީ ހަމަ އަދިސް ދަންނަވާލަން ހަމަ ވަރަށް އިންޑަސްޓްރިއަލް މަސައްކަތުގެ ވަރަށް މަސައްކަތްތެރި ރަށެއް. މަސައްކަތް ކުރުމަށް ބޭނުންވަނީ ބިން، އިމާރާތް ކުރުމަށް ބޯހިޔާވަހިކަމަށް ހުރިހާ ކަމަކަސް ބިން. ބިން އިތުރު ކުރެވިފަ ކޮންމެސް ވަރަކަށް މިއޮތީ. ނަމަވެސް އަޅުގަނޑު ރިޔާސީ އިންތިޚާބުގަ ވައުދުވިން ބިން ހިއްކުމުގެ މަޝްރޫއެއް ހިންގަދޭނެ ކަމަށް. އެއީ މިހާރު މި އިތުރު ކުރެވިފައި އަދަދުން އެކަށީގެންވާ ވަރެއް ނުވޭ. މިރަށުގަ މި ހިނގާ އިންޑަސްޓްރިއަލް ސްކޭލްގަ މިރަށުގަ މަސައްކަތްތެރިކަމަށް ބަލާއިރުގަ. އެހެންވީމަ އެ ވައުދު އޮންނާނީ ވެފަ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ވައުދު ވީ ގޮތަށް އިރާދަކުރެއްވިއްޔާ ހަމަ މި ދައުރު ތެރޭގަ ވީހާވެސް އަވަހަކަށް އަޅުގަނޑުމެން އެ މަޝްރޫއު ކުރިއަށް ގެންދަން ހަމަޖެހިފަ އޮތްކަމުގެ ޔަގީންކަން ދެން. އަދި އެހެން ނަމަވެސް އަޅުގަނޑު މިތަނުގަ މި ފެށޭ ތާރީހެއް ނުދެންނެވި ނަމަވެސް ހަމަ އެ ވައުދު ތަކުރާރުކޮށް، އިރާދަކުރެއްވިއްޔާ މިރަށަށް އަޅުގަނޑު ވައުދުވެފައި ގޮތަށް ބިން އިތުރުކުރުމުގެ މަޝްރޫއެއް ކުރިއަށް ގެންދާނެ ކަމުގެ ޔަގީންކަން ތަކުރާރުކޮށް ތިބޭފުޅުންނަށް ދަންނަވާލަން. އާދެ، މަސްވެރިކަމަކީ އަދި މަހާ ގުޅޭ އެކި ކަހަލަ މަސައްކަތްތައް ކުރުމަކީ މިރަށުގަ ވަރަށް ޚާއްޞަ ކަމެއް. އިންޑަސްޓްރިއަލް މަސައްކަތްތަކުގެ ޚާއްޞަ ރަށެއް. އެކަމަށް ސަރުކާރުން ވަރަށް އިސްކަންދޭ. ވަރަށް އިސްކަންދޭ ކަމެއް. އަޅުގަނޑު ވައުދުވެފަ އޮންނާނެ ކޯލްޑް ސްޓޯރޭޖް ޕްރޮޖެކްޓްގެ ވާހަކަ. ކޯލްޑް ސްޓޯރޭޖް ޕްރޮޖެކްޓް ކުރިއަށް ގެންދިޔުމަށްޓަކާ މިހާރު މަޖިލީހަށް ހުށަހެޅުމަށް ތައްޔާރު ކުރަމުންދާ މިއަންނަ އަހަރު ބަޖެޓުގަ އަޅުގަނޑުމެން އޮންނާނެ ހިމަނާފަ. ހިމަނައިގެން ބަޖެޓު ފާސްވެގެން އައުމާ އެކީގަ އެންމެ ކުރީކޮޅު، އަހަރުގެ ހަމަ އެންމެ ކުރީކޮޅު ޖެނުއަރީ މަސް ހިސާބުގަ އަޅުގަނޑުމެން އެ މަޝްރޫއުގެ މަސައްކަތް ފަށާނަން. އިރާދަކުރެއްވިއްޔާ އެގޮތުގަ ފަށާ ވަރަށް ހަލުވި މިނުގަ ކުރިއަށް ގެންގޮސް ނިންމަދޭނަން. އެކަން އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް އެކަމުގެ ބޭނުން ޖެހޭނެ ހުރިހާ ބޭފުޅުންނަށް އެކަމުގެ ޔަގީންކަން އަޅުގަނޑު އަރުވަން. ރައީސްގެ ދަތުރުފުޅުގެ ހަވަނަ މަންޒިލަކީ ތާ ވަންދޫ. ވަންދޫގަ ހަތަރު މަޝްރޫއަކާ ގުޅޭ މަސައްކަތްތައް ފެށިގެން ގޮއްސަވޭ. އަދި ހަމަ އޭގެ އިތުރަށް ރަށުގެ ރައްޔިތުންނާ ރައީސުލްޖުމްހޫރިއްޔާ ބައްދަލުކުރައްވާފައި. މި ހަވާލުކުރި ރަށަކީ އިޤްތިޞާދީ ފުދުންތެރިކަން ނޫނިޔާ، އިޤްތިޞާދީ ފުދުންތެރިކަން އިތުރުކުރުމަށް ކައުންސިލާ ހަވާލުކުރި ރަށެއް. އެހެންވީމަ، އެ ރަށުގެ ބޭނުން އެގްރީމެންޓުގަ ވާ ގޮތަށް ކުރީމަ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ފައިދާއެއް ވާނެ. އަދި އަޅުގަނޑުމެން އިތުރަށް ބަލާނަން މި އެގްރީމެންޓް އިތުރަށް ތަރައްގީކޮށް ނޫނީ އެ އިތުރު ލުއި ބަދަލުތައް، ރަނގަޅު ހެޔޮ ބަދަލުތައް ގެނެވެން އޮތްތޯ ބަލާ އިތުރު ފައިދާތައް ވެސް އެ ރަށުގެ ބޭނުންކޮށްގެން ހިފޭނެ ގޮތް އޮތްތޯ ހަމަ އަޅުގަނޑުމެން ބަލާނަން. އެހެންވީމަ، އެއީ ވެސް އަޅުގަނޑު ހިތުން ރައްޔިތުންގެ ފުދުންތެރިކަން އިތުރު ކުރުމަށް ކައުންސިލާ ހަވާލު ކުރެވިގެން ދިޔަ މުހިއްމު ތަނެއް. އާދެ، މީގެ ތެރޭގަ ހަމަ އެކި ފަރާތްތަކަށް ކުއްޔަށް ދެވޭނެ ޖާގަ އިތުރު ކުރުމާ މިފަދަ ކަންކަން ވެސް އަޅުގަނޑުމެން ވީ އެންމެ ރަނގަޅަކަށް އެއަށް ގެނެވޭނެ ހެޔޮ ބަދަލުތަކެއް ހުރިތޯ ބަލާނެ ވާހަކަ ހަމަ ދަންނަވަން. ސިއްހީ މަރުކަޒު. ސިއްހީ މަރުކަޒަށް ވަރަށް ގިނަ ފެސިލިޓީސްތައް އިތުރުވެގެން ދާނެ. އާ އިމާރާތެއް އެޅުމަށް މިހާރު ޓެންޑަ މަރުހަލާ ނިމުމަކާ ހަމަޔަށް ގޮސްފަވަނީ ފަރާތަކާ ހަވާލު ކުރުމަށް. އިރާދަކުރެއްވިއްޔާ މި ސިއްހީ މަރުކަޒުގެ މަސައްކަތްވެސް އަމަލީ ގޮތުން ހަމަ މި އަހަރު ތެރޭގަ ފެށިގެން ދާނެ. އިރާދަކުރެއްވިއްޔާ އެކަން ވެސް އޮތީ ކުރިއަށް. ހަމައެއާއެކީގަ ސްކޫލްގެ އިމާރާތްވެސް، ސްކޫލަށްވެސް އިތުރު އިމާރާތެއް އެޅުމުގެ މަސައްކަތް އަޅުގަނޑުމެން މި އަހަރު ތެރޭގަ ފަރާތަކާ ހަވާލު ކުރުމަށްޓަކާ ހުރިހާ މަސައްކަތެއް ނިމުމަކާ ހަމަޔަށް އެބަދޭ. އެހެންވީމަ، އެއީވެސް މި އަހަރު ތެރޭގަ އަމަލީ ގޮތުން ފެށިގެން ދާނެ މަޝްރޫއެއް. އެހެންވީމަ، މި ކަންކަން ތިބޭފުޅުންނަށް އަޅުގަނޑު ޔަގީންކަމާއެކީގަ ހަމަ ދަންނަވާލަން ބޭނުންވީ. ރައީސްގެ ދަތުރުފުޅުގެ ހަތްވަނަ ރަށަކީ ތާ ވޭމަންޑޫ. ވޭމަންޑޫގަ ވަރަށް މުހިއްމު ދެ މަޝްރޫއެއްގެ މަސައްކަތް ވަނީ ފެށިގެން ގޮއްސަ. އެގޮތުން ހަމަ ތާ އަތޮޅުގަ އާރްޓީއެލް ފެރީގެ ޚިދްމަތް ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ތެރެއިން މިވަނީ ފައްޓަވާފަ. އަދި ހަމަ އޭގެ އިތުރަށް ވޭމަންޑޫއާ ކިނބިދޫ ކޯސްވޭ ގުޅާލުމުގެ އަމަލީ މަސައްކަތްތައްވެސް ހަމަ މި ފެށިގެން ދާކަން ފާހަގަކުރެވޭ. އަދި ހަމަ މި މަސައްކަތަކީ ސަރުކާރުން ނިންމަވާފަ މިއޮތީ މި މަސައްކަތް އިންޓަގްރޭޓެޑް ޓޫރިޒަމް މަޝްރޫއެއްގެ ގޮތުގަ ކުރިއަށް ގެންދިއުމަށްކަން ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އިއުލާން ކުރައްވާފަ. އަދި ހަމަ އޭގެ ބީލަމުގެ މަސައްކަތްތައް މިހާރު ވަނީ ފެށިގެން ގޮއްސަ. މިރަށުގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު ރަށަށް ބިން އިތުރުވެގެން ދިއުން. ރިޔާސީ އިންތިޚާބުގަ އަޅުގަނޑު އެކަމަށް ރައްޔިތުންނަށް ވައުދުވިން. މިރޭ މި ސޮއިކުރި އެއްބަސްވުމުގެ ދަށުން 25 ހެކްޓޭރުގެ ބިން މިރަށަށް އިތުރުކުރެވިގެން ދާނެ. މި މަޝްރޫއު އިރާދަކުރެއްވިއްޔާ ހަމަ ވަރަށް އަވަހަށް އަމަލީ ގޮތުން ފެށި އެއްވެސް ހުއްޓުމެއް ނައިސް ގޮސް ނިމިގެން ދާނެ. އާދެ، އަޅުގަނޑު މިއަދު މިރަށަށް އައިސް ފެށި އާރްޓީއެލްގެ ޚިދުމަތަކީ މުޅި އަތޮޅަށް ވަރަށް މުހިއްމު ވެފައި ޚިދުމަތެއް. ޖިއޮގްރަފިކަލީ ބަލާއިރުގަ ވަރަށް ދުރުގަ ރަށްތައް ހުރި، ހަގީގަތުގަ އެއް އަތޮޅަށް ބަލާއިރުގަ އެންމެ ބޮޑު އަތޮޅު. ދުރު ދުރުގަ ރަށްތައް ހުރި، ވަރަށް ދަތި ހާލުގަ މިއޮން ހާ ޒަމާނުގަ ތިބޭފުޅުން އުޅެމުން ދިޔައީ. އަޅުގަނޑު ރައްޔިތުންނަށް ވައުދުވިން މިކަން ބަދަލު ކުރާނެ ކަމަށް. މި އަތޮޅު ތަރައްގީގެ ރާޑަރަށް އަރުވަދޭނެ ކަމަށް. އެ ވައުދު ފުއްދަން އަޅުގަނޑު ވައުދުވި ގޮތަށް އެކަން ކުރަމުން އިރާދަކުރެއްވިއްޔާ މިދަނީ. މީ އެގޮތުން ކުރެވުނު މަސައްކަތެއް. ދަތުރުގެ އަށްވަނަ ރަށަކީ ތާ އޮމަދޫ. އޮމަދޫގަ ވަނީ ތިން މަޝްރޫޢެއްގެ އަމަލީ މަސައްކަތް ފައްޓަވާފަ. އަދި ހަމަ އޭގެ އިތުރަށް ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވި. ތިބޭފުޅުންގެ ފަޅުތެރޭގަ އިހުތިސޯސްގަ ހިމެނޭ ދެ ރަށެއް އޮވޭ. އަޅުގަނޑު ކުރިން ވެސް މި ވާހަކަ ވާނީ ދަންނަވާފަ. މިކަމަށް އަޅުގަނޑުމެން މަގުތަކެއް ފަހިކޮށްދޭނަމޭ. ގާނޫނުގަ ބަޔާންކޮށްފަ މިއޮންނަނީ އިހުތިސޯސް ތެރޭގަ ފަޅުރަށެއް އޮތަސް އެ ފަޅުރަށް އިހުތިސޯސް ތެރޭގަ ބާއްވައިގެން ރިސޯޓެއް ތަރައްގީއެއް ނުކުރެވޭ. އެހެންނަމަސް އަޅުގަނޑު ހިތުން ކައުންސިލްތަކުން އޭގައި ބައްލަވަނީ އެގްރީމަންޓުގެ ތެރޭގަ ހިމަނައިގެން ކައުންސިލަށް އޭގެ ވަކި އިންސައްތައެއްގެ ޕްރޮފިޓެއް ލިބޭގެން ހަދަން. ދެން މީގަ ގާނޫނީ ގޮތުން އެ ފުރުސަތު ދެވޭނެތޯ ނޫންތޯ، އެއީ އަޅުގަނޑުމެން އަދިވެސް ހަމަ ބަލަމުންދާ ކަމެއް. ވަކިން ވަކި ރަށެއްގެ ކައުންސިލަށް އޭގެން ފައިދާ ވުން އެއީ ހަމައެކަނި މިހާރު އަޅުގަނޑުމެން ހައްލު ނޯންނާނެ ކަމަށް. އެބަ ބަލަން އެކަމުގަ މިހާރު ގާނޫނުގެ ތެރެއިން ގާނޫނު ބަދަލު ނުކޮށް، ގަވާއިދުގެ ތެރެއިން ވެސް އެކަމަށް ފުރުސަތެއް ހޯދާދެވޭތޯ. އެހެމަ އެއީ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުންދާ. އެހެން މިހާރުވެސް ބޭނުންވަންޏާ އިންވެސްޓަރަކަށް އެ ރަށް ހަވާލު ކުރުމަށް އެއީ ލިޔެކިޔުމުން ކުރާ ކަމެއް، އިހުތިސޯސުން ވަކި ކުރުން. ރަށް އޮންނާނެ ހަމަ މިރަށުގެ ފަޅުތެރޭ، މިރަށުގެ ކައިރިގަ އޮންނަ ދެ ރަށް. އެހެންމަ އެކަން ބައެއް އެހެން ރަށްރަށުގަ އެބަ ކުރޭ މިހާރު. އަޅުގަނޑުމެން ހަމަ އެގޮތަށް ކައުންސިލްތަކުން އެދިގެން ކައުންސިލްތަކަށް މި ކައުންސިލްތަކުން އިންވެސްޓަރުން ހޯދީމަ ހުންނާނެ މިހާރު އިހުތިސޯސް ތެރޭގަ ހުންނަ ރަށްރަށް އިހުތިސޯސުން ވަކިކޮށްފަ ރިސޯޓް ހަދަން ދީފަ. ދަތުރުގެ ނުވަވަނަ ރަށަކީ ތާ ކިނބިދޫ. ކިނބިދޫގަ ހަތަރު މަޝްރޫޢަކާ ގުޅޭ މަސައްކަތްތައް ފެށިގެން ދިޔައިރު، ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އެރަށުގަ ހިއްކި ބިން ސަރަހައްދުވެސް ބައްލަވާލައްވާފަ. މި ސަރުކާރުން ކުރިއަށް ގެންދިޔަ މަޝްރޫޢުގަ އެރަށުން 25 ހެކްޓަރުގެ ބިން ހިއްކާފަވޭ. އެންމެ މުހިއްމު ކަމަކީ ހަމަ ވޭމަންޑޫއަށް ދޭތެރޭގަ އަޅުގަނޑު ވައުދުވިހެން ރައްޔިތުން ބޭނުންވާ ކޯޒްވޭގެ މަސައްކަތް. އަޅުގަނޑު ރޭގަ ވާނީ މިކަން މިހާރު ދާ ގޮތް ތަފްސީލްކޮށް ބަޔާން ކޮށްދީފަ ވޭމަންޑޫގައި ޖަލްސާގަ. މިހާރު ބަޔަކު ޝައުގުވެރިކަން ހުރި ފަރާތްތައް ހޯދަން އިއުލާން ކުރި. އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަނީ އިންވެސްޓަރ ފައިނޭންސް މޮޑެލްއެއްގެ ތެރެއިން އެލާ އިންޓަގްރޭޓެޑް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓަށް ދީގެން އެ ޕްރޮޖެކްޓުގެ ތެރެއިން މި ދެ ރަށް ގުޅޭނެ ގޮތަށް މަސައްކަތް ކުރުމަށް ވަރަށް ބައިވަރު ޑިސްކައުންޓްތައް ހިމެނޭ ގޮތަށް މުޅި އަތޮޅަށް އަޅުގަނޑުމެން މިހާރު ޓޫރިޒަމް ފުޅާ ކުރުމަށް ވަރަށް ބައިވަރު ޑިސްކައުންޓްތައް ދީފި. ރޭގަ އަޅުގަނޑު ތަފްސީލްތައް ކިޔާދިނީ. އެހެންމަ ވަރަށް، ވަރަށް ބޮޑު ޔަގީންކަން އެބައޮތް އެކަން އެ ޕްރޮޖެކްޓް އެ މޮޑެލްގަ ހިނގާނެކަން. މި ހުރިހާ ތަފްސީލެއް އަޅުގަނޑު ހަމަ މި ހަމަ ދަންނަވާލީ މި ޔަގީންކަން އިތުރަށް ދިނުމަށްޓަކާ. އަޅުގަނޑު އަނެއްކާވެސް ހަމަ ތަކުރާރު ކޮށްލާނެ އަޅުގަނޑުގެ ވައުދު. ތިބޭފުޅުންނަށް މި އެންމެ މުހިއްމު މަޝްރޫޢު، މި ދެ ރަށް ގުޅާލުމުގެ ކޯޒްވޭގެ މަޝްރޫޢު ހަމަ ހަގީގަތުގަ ވެސް އަޅުގަނޑުމެން އެކަން ކޮށްދޭނަން. އެ ޔަގީންކަން އަރުވަން. މިކަން ވެގެން ދާނީ މި ދެ ރަށް ގުޅި މި ސަރަހައްދަށް އެތައް ކުރިއެރުމެއް ލިބޭނެ. މި އަތޮޅަށް ވެސް މި ސަރަހައްދަށް ވެސް ވަރަށް މުހިއްމު މަޝްރޫޢަކަށް. ރައީސްގެ ދަތުރުފުޅުގެ 10 ވަނަ ރަށަކީ ތާ ދިޔަމިގިލި. ދިޔަމިގިލީގެ މުހިއްމު މަޝްރޫޢުތައް ފެށިގެން ދިޔައިރުގަ، ދިޔަމިގިލި މަޑިފުށި އުފުރިއާ ގުޅާލާ ކޯޒްވޭގެ އަމަލީ މަސައްކަތް ފެށުމަށްޓަކާ އެކަމުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން ވެސް ވަނީ ކުރިއަށް ގެންދަވާފަ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވި. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ސޮއިކުރި ކޯޒްވޭގެ މަޝްރޫޢު މި ސޮއިކުރެވިގެން ދިޔަ ގޮތަށް އާދެ، މިރަށުން ގޮސް މަޑިފުށިން އުފުރިއާ ހަމަޔަށް މި ގުޅިގެންދާ ހުރިހާ ރަށެއް ގުޅޭ ގޮތަށް މި ހެދޭ ކޯޒްވޭގެ މަސައްކަތް ގިނަވެގެން 18 މަސްދުވަހުގެ ތެރޭގަ، ދޮޅު އަހަރު ދުވަހުގެ ތެރޭގަ ނިމިގެން ދާނެ. އެކަމުގެ ޔަގީންކަން ތިބޭފުޅުންނަށް. އިރާދަކުރެއްވީތީ އެއްފަސްވެގެން ގުޅިގެން ދިޔުމުން މި ގުޅޭ ރަށްތަކަށް ހަމަ މަޑިފުއްޓާ ދިޔަމިގިއްޔަށް މި ލިބިގެން ދަނީ ވަރަށް ބޮޑު ކުރިއެރުމެއް. އުމްރާނީ، އިޤްތިޞާދީ، އިޖްތިމާޢީ ގޮތުން ކުރިއަރައިގެން ދިޔުމުގަ އެޅިގެންދާ ވަރަށް މުހިއްމު ފާލަމެއް، ހުޅުވިގެންދާ ވަރަށް ބޮޑު ދޮރެއް. އަޅުގަނޑު ޔަގީން ކުރަނީ އިރާދަކުރެއްވިއްޔާ މިއަދު މި ފެށޭ މަޝްރޫޢު، މިއަދު މި ސޮއިކުރެވުނު މަޝްރޫޢު ނިމިގެން ދާއިރުގަ މި ދެންނެވި ގޮތަށް މި ހުރިހާ ރައްޔިތުންނަށް މީގެ އުފާ ފާގަތިކަން ލިބިގެން ދާނެކަން. ދަތުރުގެ 11 ވަނަ ރަށަކީ ތާ ގުރައިދޫ. ގުރައިދޫގަ މުހިއްމު ތިން މަޝްރޫޢުގެ އަމަލީ މަސައްކަތް ވަނީ ފަށާފަ. އަދި ހަމަ އޭގެ އިތުރަށް ރައީސުލްޖުމްހޫރިއްޔާ ރަށުގެ ރައްޔިތުންނާ ބައްދަލު ކުރެއްވުމަށްޓަކާ ބޭއްވި ޖަލްސާގަ ވަނީ ގުރައިދޫ އެއާޕޯޓް ތަރައްގީ ކުރުމަށްޓަކާ އެކަމުގެ މަސައްކަތް އެމްއޭސީއެލްއާ ހަވާލުކޮށް އެއްބަސްވުމުގަ ސޮއިކޮށްފަ. މީގެ އިތުރަށް ރާއްޖޭގެ އަތޮޅުތަކުގަ ސަރުކާރުން ފުރަތަމަ ފަހަރަށް ރާއްޖޭގަ މި ޑީކޯވާ މީހުންނަށް ފަރުވާ ދިނުމަށްޓަކާ އޭގެ މި ނިޒާމް ތާ ގުރައިދޫގަ ވަނީ ގާއިމްކޮށްފަ. މިއަދު މިތަނަށް މިއައީ އަޅުގަނޑު މި ރަށުގެ ރައްޔިތުންނަށް ވީ އެންމެ މުހިއްމު ވައުދު ފުއްދުމުގެ ކަންތަކާގެން. އާދެ، އެއާޕޯޓުގެ ވާހަކަ. އެއާޕޯޓުގެ މަސައްކަތަށް ބިން ހިއްކާ ނިމިއްޖެ. މިރޭ އަޅުގަނޑު މި ސޮއިކުރި މަޝްރޫއަކީ އެއާޕޯޓު އަޅާ، އެ އެއާޕޯޓު އޮޕަރޭޓް ކުރުމަށް ސޮއިކުރެވިގެންދިޔަ އެއްބަސްވުން. އާދެ، މޯލްޑިވްސް އެއާޕޯޓްސް ކޮމްޕެނީ ލިމިޓެޑާ އަޅުގަނޑުމެން މި ހަވާލުކުރި މި މަސައްކަތް. މި މަސައްކަތް މާދަމައިން ފެށިގެން 22 މަސްދުވަހުގެ ތެރޭގަ ނިންމާ އިރާދަކުރެއްވިއްޔާ ހުޅުވާނަން. މާނަޔަކީ 2027 ވަނަ އަހަރުގެ ޖުލައި މަހުގެ 26 މިނިވަން ދުވަހު އިރާދަކުރެއްވިއްޔާ މިރަށުގަ އެއާޕޯޓް ހުޅުވާނަން. އާދެ، މި އެއާޕޯޓަކީ ހަމަ ޔަގީނުން ވެސް މިރަށުގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު ވަސީލަތެއް. ވަރަށް މުހިއްމު އިޤްތިޞާދީ އުމްރާނީ ވަސީލަތެއް. އޭގެ ސަބަބުން މި ރަށާ، މި ދާއިރާޔަށް، މި ސަރަހައްދަށް ކުރިއެރުން ހޯދުމުގެ ވަރަށް މުހިއްމު ދޮރާއްޓެއް. އާދެ، އިރާދަކުރެއްވިއްޔާ މީ ތަރައްގީގެ މުހިއްމު ފެށުމެއް. ދަތުރުގެ 12 ވަނަ ރަށަކީ ތާ ގާދިފުށި. ގާދިފުށީގަ ހަތަރު މަޝްރޫއެއްގެ ހަމަ އަމަލީ މަސައްކަތް ފެށުން ފާހަގަކުރައްވާފައި. އަދި ހަމަ ރަށުގެ ކައުންސިލާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ރައްޔިތުންނާ ރައީސް ބައްދަލުކުރެއްވި. ބިން ހިއްކުން މަޝްރޫއަކީ ހަގީގަތުގަ ރަށަށް ވަރަށް ބޮޑަށް ބޭނުންޖެހިފައިވާ ކަމެއް. އެހެންވީމަ، އެއީ އަޅުގަނޑު ހިތުން ވަރަށް ބޮޑުތަނުން ރައްޔިތުންނަށް ފަސޭހަކަން ޖާގައިގެ ގޮތުން ލިބޭނެ ކަމެއް. ބިން ހިއްކާއިރުގަ ކުރިން ގޮނޑުދޮށް ހިމާޔަތްކުރުން މަޝްރޫއު ނިންމާފަ ދިޔައިރުގަ، ބެކްފިލް ނުކުރެވި ނޫނީ ފަސް ނޭޅި އޮތް ތަން ވެސް އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ފަސް އަޅައިދޭނަން. އެތަނާ އެއްކޮށް މިކަން ހަމަ ރަނގަޅަށް ހައްލުވެގެން ދާނެ. ރައީސް ތާ އަތޮޅަށް ކުރެއްވި ދަތުރުފުޅުގެ އެންމެ ފަހު ރަށަކީ ތާ ތިމަރަފުށި. ތިމަރަފުށީގަ ދެ މަޝްރޫއެއްގެ އަމަލީ މަސައްކަތް ވަނީ ފެށިގެން ގޮއްސަ. އަދި ހަމަ ރަށުގެ ތަރައްގީއާ ގުޅޭ ގޮތުން ރައްޔިތުންނާ މައުލޫމާތު ހިއްސާ ކުރުމަށްޓަކާ އެމަނިކުފާނު ރަށުގެ ރައްޔިތުންނާ ވަނީ ބައްދަލު ކުރައްވާފަ. މި ރަށުގަ ހަދާފަހުރި ހައުސިން ޔުނިޓްތަކަށް އަދި ޔުޓިލިޓީސް ނުގުޅޭ، ފެނާ ކަރަންޓާ ނަރުދަމާ ކަންތައް ނުނިމޭ. ފެނަކައިން އިރާދަކުރެއްވިއްޔާ އެކަން ވަރަށް އަވަހަށް ނިންމަދޭނެ. މިހާރު ގޮއްސަ އިން ހިސާބުން ދެން ހުރި މަސައްކަތްތައް އެބޭފުޅުން ވަރަށް ގާތުން ވަރަށް އިސްކަމެއް ދީގެން ތަކެތި ގެނެސް މަސައްކަތްތައް ހަލުވިކުރާނެ. އަޅުގަނޑުމެންގެ އަމާޒަކީ މިއަހަރު ނިމެންވާއިރަށް އެންމެ ލަސްވެގެން ނިންމުން. ފަހަރެއްގަ ނުނިމުން ނަމަވެސް، އިތުރު މަހެއްހާ ދުވަސް އެންމެ ގިނަވިޔަސް ދާނީ. މާނަޔަކީ ރަމަޟާން މަސް ފެށުމުގެ ކުރިން، ފެބްރުއަރީ މަސް އައުމުގެ ކުރިން އިރާދަކުރެއްވިއްޔާ ނިންމާ އެތަން ލިބިފައިވާ ފަރާތްތަކަށް އެތަނަށް ވަދެވޭވަރު ވާނެ އިރާދަކުރެއްވިއްޔާ. އިތުރު 100 ހައުސިން ޔުނިޓް މިއަންނަ އަހަރު ބަޖެޓުގަ ޖަހައިގެން މި ރަށުގަ އެޅުން ކުރިއަށް އެބަ. އަޅުމެން މި ޕްރޮގްރާމްގަ ބެލުންތެރިންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސްގެ ދަތުރުފުޅުގެ ތެރެއިން ތާ އަތޮޅުގަ މި ހިނގާދިޔަ މުހިއްމު ކަންތައްތައް. އެގޮތުން އެމަނިކުފާނުގެ ވާހަކަފުޅުތަކާ އަދި ހަމަ ތާ އަތޮޅުގެ ރަށްރަށުގަ މި ފެށިގެންދިޔަ މުހިއްމު މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތުތައް. އުއްމީދުކުރަން ހަމަ މުހިއްމު މައުލޫމާތުތަކެއް މި ޕްރޮގްރާމްގަ ބެލުންތެރިންނާ ހަމަޔަށް ލިބިގެން ދިޔަ ކަމަށް. ޕްރޮގްރާމް ބެއްލެވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބާއްޖަވެރި ވަގުތުކޮޅަކަށް އެދެން. އައްސަލާމު ޢަލައިކުމް.